하늘아, 성현이 동생이면 내 동생이야. 너는 내 가수고 내 동생이야. 안 와봐도 되냐? 아니, 미쳐리. 악수 내도 괜찮겠지? 아, 배고프다. 매장 안내. 빨라 씻어. 가서 밥이라도 먹게. 응. 악수하기 싫다며? 나도 싫어, 자식아. 일으켜달라고. 차 오래 타고 와서 힘이 없어. 너는 진짜? 응, 빨라 해. 다행히. 아멘이. 으윽. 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 한글자막 by 한효정